সো গাইজ, আপনারা দেখতা পাররা আসলে খুব সুন্দর ই জাগাটা, যেটার নাম অইছে শাহ আরফিন টিলা। তা আপনারা দেখতা পাররা খুব সুন্দর, মানে পুরা লাদাখর লাখান। আপনারা কেউ মিস করবা না, ই জাগাত আইবা। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবার দোয়ায় আমিও ভালা আছি। তো আজকে ভিডিওটা খুব একটা স্পেশাল ভিডিও অইবো, বিকজ আজকে আমি আপনারারে দেখাইমু বাংলার লাদাখ। জাগাটা খুব সুন্দর, জাগাটা পড়ছে আমরার সিলেটর কোম্পানীগঞ্জ। সো ভিউয়ার্স, আমি আপনারারে লইয়া যাইমু বাংলার লাদাখ কোম্পানীগঞ্জ। জাগাটা দেখবা খুব সুন্দর জাগা, দেখলে আপনারার সব ভালা লাগবো। তো অবশ্যই আপনারা সম্পূর্ণ ভিডিও দেখবা, ভিডিও মাঝে লাইক দিবা, কমেন্টস করিয়া জানাইবা আপনার গুরুত্বপূর্ণ মতামত, and video share করি সব দেখার সুযোগ করি দিবা। আর আপনারা যারা যারা এখনো আমার চ্যানেলটা সাবস্ক্রাইব করছইন না, অবশ্যই আপনারা আমার চ্যানেলটা সাবস্ক্রাইব করি আপনারা bell icon press করতে ভুলবা না। সো লগে থাকউক্কা, দেখতে থাকউক্কা। সো প্রিয় ভিউয়ার্স, দেখতা পাররা আমরা একটা জাগা থাকি নামছি, ইটা ইনো ভোলাগঞ্জর, কোম্পানীগঞ্জর পাথর কোয়ারি কয় যেটা, আর যেখান থাকি পাথর উত্তোলন করা অয় আর কি, আপনারা দেখতা পাররা। আর আজকের দিন তো মাশাআল্লাহ খুব সুন্দর, খুব সুন্দর লাগের আজকের দিন, সেই রকম দেখতা পাররা আপনারা। সো প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা এখন আমি আছি ভোলাগঞ্জ, আর আমরা বাইকে যাইরাম, অনো আমার বন্ধু সব আছইন, আর রিপন ভাই। তো আমরা এখন যাওয়ার পথে, তো এক সময় আপনারারে কইছলাম যে 22 টিলা দেখাইয়া আপনারারে নেক্সট একটা টিলা দেখাইমু। তো আজকে যেটা আপনারারে দেখানিত সিলেটর মানে অসাধারণ একটা জাগা, যেটার নাম আমি দিছি বাংলার লাদাখ, সিলেটর লাদাখ। তো দেখবা আপনারারে দেখাইমু খুব সুন্দর জাগা। তো লগে থাকউক্কা, দেখতে থাকউক্কা, আর এদিকে লগে। আসো, আসো বাবা, আসো, আসো বেবি, আসো, আজকে সব পুরা হোক তোমার, আসো। শাহ আরফিন টিলা জাগাটা আমরা যেন যাইরাম, ই জাগাত যাওয়ার রাস্তাটা খুব খারাপ, বাঙ্গারিঙ্গে খুব বেশি, আর মেঘ দিছে না নি, মেঘ দেওয়ার কারণে আর পানি অই গেছে, আর মানে অবস্থা পুরা খারাপ, আর বাইক তো খালি জাগা জাগা খালি ওলা খালি গাত গাত, আর বাইক তো মানে পুরা ডুবি যার, ডুবি যার, ওলান অবস্থা আর কি। দেখাই। ও দৃশ্যটা দেখাই। Wow, nice. এ, আগে ফটো লইলাই রে ভাই। আগে ফটো। দেখেন, এটা প্রাকৃতিক সৌন্দর্য কিলা দেখেন। তো প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা, ওটা অইছে শাহ আরফিন টিলা, যেটার আমি আপনারারে কইছলাম যে বাংলার লাদাখ, বাংলার লাদাখ আপনারারে দেখাইমু, আপনারারে ওয়াদা করছিলাম। তো ফাইনালি আমরা এখন আছি বাংলার লাদাখ, I mean Shah আরফিন টিলা। তো আপনারা দেখতা পাররা কিছু যে খুব সুন্দর এটা কি মানে পুরা ইন্ডিয়ার লাদাখ যেলা নানি, সেই মোরা। আপনারা অবশ্যই আইবা ই জাগাত, বাট মেঘর সময় আইবা না, আপনারা যেউ আইবা, যখন একটু গরম গরম থাকবো, মেঘ দিতো না, তখন আপনারা আইবা। আর খুব কষ্ট অইছে, আমরা রাইতে বাইক জার্নি করিয়া আইছি। শিপন, তোমার দেখে কিলান লাগের? আসলে ভাই, আইছি কষ্ট বড় কথা নায়, আসলে খুব বেশি সুন্দর লাগে, খুব বেশি ভালো লাগে। যাইমু, যাইমু। যাইমু, কার আগে বাইক প্রসেসিং করতাম অইবো। তোমার কিলান লাগের বা? ভালো, খুব ভালো লাগে। হ্যাঁ? আলহামদুলিল্লাহ, খুব সুন্দর জায়গা। যাইমু। So guys, আপনারা দেখতা পাররা আসলে খুব সুন্দর ই জাগাটা, যেটার নাম অইছে শাহ আরফিন টিলা। কেউ কেউ কয় যে শাহ আরফিন টিলা, আবার কেউ কয় শারফিন টিলা, আবার কেউ কেউ কয় যে, কিতা কিতা অইছিল ওর নাম বেটায়? শারফিন টিলা। তো আসলে আমরা কনফিউজড, বাট অইবো, শারফিন টিলা অইবো। যাই হোক, যেটাও হোক, তো আপনারা দেখতা পাররা খুব সুন্দর, মানে পুরা লাদাখর লাখান। আপনারা কেউ মিস করবা না, ই জাগাত আইবা। তো শিপন, তোমার কিলান লাগের? খুব বেশি ভালা লাগের ভাই, আইছি ইনো, দেখলাম সুন্দর লাগের আসলে। খুব কষ্ট অইছে আইতে, কষ্ট। নতুন একটা জাগা না নি? তো অবশ্যই আপনারা ইনো আইবা, আর একটু পরে আমরা আপনারা নিয়া উপরে দেখাইমু, কারণ আমরা বাইক ইনো থওয়া। তো আমার অমিত আর লিমন গেছইন, তাইন তাইন উপরে, তাইন তাইন আইবা, তো আমরা যাইমু আর কি, বুঝছইন নি? জাগাটা আসলে খুব সুন্দর একটা জাগা, বাট ই জাগাটারে যদি একটু সংস্কার করিয়া, রাস্তাঘাটগুলা যদি ঠিকঠাক করিয়া, সুন্দর করিয়া একটা পর্যটন এলাকার মতন করিয়া দেওয়া অয়, বা এই ধরনের কোনো সুবিধা দেওয়া অয়, সিকিউরিটি বা মানুষ পর্যটন কেন্দ্র লাখান ইনো সব আইতে পারবো, তাইলে সেই রকম অইবো। জাগাটা কিন্তু খুব সুন্দর এবং অসাধারণ একটা জাগা, যেটা আপনারা ভিডিও দেখতা পাররা। আর যদি আপনারা বাস্তবে কোনো সময় দেখইন, তাইলে তো আপনারা পুরা পাগল অইযিবা। তো অবশ্যই আপনারা আইবা, আবার ট্রাই করবা। জাগাটা আসলে খুব সুন্দর, খুব ভালা লাগবো জাগাটা আপনারা দেখলে। আমি সব সময় চেষ্টা করি আপনারা নতুন নতুন কিছু দেখানির, সব সময় চেষ্টা করি আপনারা নিত্য নতুন নতুন আনকমন সুন্দর সুন্দর জাগা দেখানির লাগিয়া। আমার প্রত্যেকটা ভিডিও আপনারা দেখবা যে best and best আমি জাগাত যাই, গিয়া আপনারারে তুলিয়া ধরি, আপনারার লগে শেয়ার করি। ই জাগাটা আমার একটা বেস্ট জাগা আমার কাছে, এন্ড আমার কাছে ইটা একটা বেস্ট ভিডিও অইবো ইনশাআল্লাহ। অবশ্যই আপনারা সবাই দেখবা, সম্পূর্ণ ভিডিও দেখবা। আর অবশ্যই আপনারা আইবা ই জাগাত। ইটা সম্পূর্ণ ডিটেইলস আপনারা আমার ভিডিও ডেসক্রিপশন বক্সো পাইবা, এন্ড ইটা লাস্টে দিয়া আমি আপনারারে কইয়া দিমু সম্পূর্ণ ডিটেইলস। প্রিয় ভিউয়ার্স, ইটা সাইড পড়ি গেছে আপনার ফুললি ইন্ডিয়া পড়ি গেছে। আর ইটা পড়ছে আপনার ভোলাগঞ্জ বাজার ফালাইয়া ই জাগাটা। আও। মাজার ভাই, জুতা লইয়া যাইতায় নি? জুতা লইয়া যাইন নি, জুতা খুলিয়া যাইন। জুতা খুলিয়া। সো প্রিয় ভিউয়ার্স, ওটা অইছে সেই মাজার যেটার নাম শাহ আরফিন মাজার। এর কারণে ই মাজারটার নাম দেওয়া অইছে, টিলাটার নাম দেওয়া অইছে শাহ আরফিন টিলা। দেখতা পাররা বিশাল বড় গাছ। ওটা অইছে মাজার। দেখতা পাররা, এখন জিয়ারত কররা মাজারটা। আর আইছি মান থাকি খালি মেঘ, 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 মেঘ। তো ওটা অইছে শাহ আরফিন শাহর মাজার, যেটা আর কি নামকরণ করা, কিতা করা অইছে এটারে, আরফিন টিলা কওয়া অয় যেটারে। তো সম্ভবত তাইন হয়তো আমরা 360 আউলিয়ার লগর একজন অইতা পারইন। তো দেখতা পাররা আমরা, আর আসলে ই জাগাটাত আমার আওয়ার প্ল্যান আইজ এক বছর থাকিয়া আমি প্ল্যান কররাম যে আইমু, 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 কিন্তু আর আওয়া অয় না। গতকালকে প্ল্যান করছি যে আবার আইতাম, অউ একদিন প্ল্যান করিয়া আইছি। তো জাগাটা আসলে খুব সুন্দর, বাট আমরা একটা মিস্টেক অই গেছে, আমরা মেঘর সময় আইছি, যার কারণে একটু মেঘে ভিজা লাগের, অউ আর কি। ওয়াও, দেখতা পাররা, খুব সুন্দর। আসলে জাগাটা অত সুন্দর, আমি আসলে ভিডিও করতাম না কইতাম, আমি আসলে বুঝলাম না। তো ই জাগাটা মানে যদি সুন্দর করিয়া পর্যবেক্ষণ করিয়া সিকিউরিটির মাধ্যমে যদি এলাকাটা একটা পর্যটন এলাকা লাখান করিয়া দেওয়া অয়, তাইলে আমি শিওর, আমি 100% গ্যারান্টি দিমু বাংলাদেশর মাঝে সেরা জাগা অইবো ইটা, সেরা একটা পর্যটন প্লেস অইবো ই জাগাটা। ইটা সিলেটর শাহ আরফিন টিলা, ভোলাগঞ্জর সাইডে, ভোলাগঞ্জ বাজার ফালাইয়া একলগে দুইটা জাগাত মানুষ আইতো পারবা, ভোলাগঞ্জও আইতো পারবো, আবার অউ জাগাতও আইতো পারবো। কোম্পানীগঞ্জ, ভোলাগঞ্জ ই জাগার দায়িত্বে যারা আছইন, প্রশাসনর লোক, তারারে আমি অবশ্যই কইমু যে ই বিষয়টা অবশ্যই আপনারা খেয়াল রাখবা। যদি সুন্দর করি ইনো একটা পর্যটন এলাকা তৈরি করা যায়, তাইলে বাংলাদেশর top tourist place অইবো ই জাগাটা। দেখতা পাররা আপনারা, আমরা ভিডিও এন্ডিং তুলিমু একটু পরেউ, আর দেখি আর না যাওয়া যায়নি। ভালা লাগছে নি তুমার আইয়া? আসলে খুব বেশি ভালা লাগছে, কষ্ট অইছে আর কষ্ট সার্থক অই গেছে আসলে। হ্যাঁ। সুন্দর জাগা। আর জাগাটা তোকে বার করছে কিন্তু আমি, ক্রেডিট কিন্তু আমার যার। Thank you ভাই। 1 ইয়ার আগে আইলাম এনে, এক বছর আগে আইলাম এনে, কিন্তু আইমু, আইমু, আইমু করিয়া অইছে না। কারণ তো আমি তো অইছি মনে করো যে নবাব সলিমুল্লাহ বা এই যে রাকিব আলীর সন্তান বললেও চলে, যে একদিন খাই 14 দিন ঘুমাই আর কি, বুঝেছো না নি? তো তো আমরা এখন দেখাইতে দেখাইতে একবার শেষ পর্যায়ে আইছি, দেখরাম আমরা পাগলা ঘোড়া তোয়া। তো তুমার কিলা লাগছে বা ভিডিও ই জাগাত আইয়া? আলহামদুলিল্লাহ, খুব ভালা লাগছে। সেই লাগছে, সেই লাগছে নি? সেই, সেই। Thank you দেও তে আমারে। লগে হিরো আলম যদি আনতে পারতে আরো ভালা। Thank you দেও তে, জাগা। Thank you. জাগা বার করলাম আমি। Thank you, আচ্ছা, চা। ওয়েলকাম চা। চা আবার কিতা? বুঝলাম না, চা, চা অইতে। চা, চা। সো প্রিয় ভিউয়ার্স, আশা করি জাগাটা আপনারার খুব বেশি ভালা লাগবো। আর আমি সব সময় আপনারার লগে আছি, যে নতুন নতুন জাগা, সুন্দর সুন্দর জাগা আপনারারে দেখানির লাগিয়া। আপনারা আমার লাগি দোয়া করবা, সাপোর্ট করবা, ভিডিও লাইক দিবা, বেশি বেশি করি শেয়ার দিবা। আর আজকে ভিডিও কিলান অইছে অবশ্যই আপনারা কমেন্টস করি জানাইবা। আর খুব সুন্দর জাগাটা, আমার আসলে দেখিয়া খুব ভালা লাগছে। আমি আপনারারে রিকোয়েস্ট করমু যে আপনারা মাস্ট বি আইবা ই জাগাত, বিকালে টাইমে আইয়া আপনারা দেখিয়া ঘুরিয়া ফাকাইয়া যাইবা। আর ই জাগাটার লোকেশন অইছে, ইটা অইছে আমরা সিলেট ভোলাগঞ্জ সাদা পাথরর যে রোড, অউ রোড ফালাইয়া সামনে যে অনো যেসারে জিগাইন যে শাহ আরফিন টিলাত যাইতাম, শাহ আরফিন টিলার রাস্তা কুনবায় দিয়া, যেছা কেউ আপনারারে দেখাই দিবো। তো অবশ্যই আপনারা আইবা, আর ভিডিও ডিসক্রিপশন বক্সো আর জাগার সম্পূর্ণ ডিটেলস আপনারা পাইবা। তো কিলান অইছে ভিডিও আপনারা অবশ্যই কইবা। তো ভালা থাকবা, সুস্থ থাকবা, ভিউয়ার্স, দেখা অইবো নেক্সট কোনো ভিডিওত, নেক্সট কোনো টপিকো। তো সে পর্যন্ত ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ, আসসালামু আলাইকুম।